జ్యువెలరీ రోజు స్క్రూ బ్యాగ్ చూపిస్తున్నా కదా! ఈరోజు పుష్ బ్యాగ్ చూపిస్తాను మీకు. పుష్ బ్యాగ్‌లో కూడా చాలా బావుంది. అంటే పుష్ బ్యాగ్ అనేసరికి మనం చేసుకున్న పాలిష్ కాదేమో అనుకోకండి. మనం చేయించుకున్న పాలిషే. ఓపెన్ చేసి చూపిస్తాను మీకు. బాగా స్క్రూ బ్యాగ్ చూపించి నాకే బోర్‌గా అనిపిస్తుంది. అందుకే ఈరోజు మీకు పుష్ బ్యాగ్ చూపిస్తున్నాను అనమాట. గాడ్ మోటివ్‌తో వచ్చిందండి. లక్ష్మీదేవి అమ్మవారు. చూస్తుంటే 3డీ లాగా కనిపిస్తదనమాట అమ్మవారిది. చాలా బావుంటది. అది హెవీగా కాదు, చిన్నగా కాదు, మీడియంగా ఉంటదనమాట బుట్ట అనేది. అండ్ ఇలా బ్యాక్ సైడ్ అయితే ప్లెయిన్‌గా పాలిషే ఉంటుంది. అండ్ ఫ్రంట్ సైడ్ వచ్చేసి మనకి ఇట్లా స్టోన్స్ ఇచ్చేసారు. వైట్ పర్ల్ ఇచ్చేసారనమాట. అండ్ ఇవి కూడా తెలుసు కదా మీకు. మనం ఎలా కదిపినా కూడా చాలా నీట్‌గా ఉంటదనమాట. అండ్ క్వాలిటీ, ఫినిషింగ్, షైనింగ్ అంతా మీకు తెలిసిందే. వేర్ చేస్తే చాలా అంటే చాలా అందంగా ఉంటాయి. చూస్తున్నారు కదా ఎంత బాగుందో. మైక్రో పాలిష్ బుట్టలనమాట. దీని ప్రైస్ వచ్చేటప్పటికి జస్ట్ 350 రూపీస్ మాత్రమే. కావాల్సిన వాళ్ళు వెంటనే బుక్ చేసుకోండి. ఓకేనా? ఉంటాం మరి నెక్స్ట్ వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు జై శ్రీరామ్.